나홍이 동생이었어? 아이고 어쩐지 얼굴이 닮았어 응? 나홍이 동생 나비 하자 나홍이 동생 나비? 나라 나라 다홍이? 이름을 뭘로 할까? 아... 뭘로 할까? 그냥 나비 하자 나비 하자 나비야 아이고 어쩐지 왜 이렇게 점잖아 응? 엄마가 저기 했구나 너네 낳고 셋이 남겨놨구나 아유 그래서 이렇게 사이가 좋아 셋의 사이가 그렇게 좋아 아이고 나비야 너는 근데 엄마랑 너무 똑같애 응? 경계하는게 엄마 판박이야? 응? 엄마 판박이야 아이고 엄마 판박이야 어떡할까? 아이고 물도 먹어봐 물 먹어 물 아이고 그렇게 이뻐? 아이고 있었어 아이고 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 아이고